បងប្អូនរួមជាតិជាទីគោរពរាប់អានខ្លួនខ្ញុំក្តីនិងបងប្អូនរួមជាតិទាំងអស់ដែលមានដើមកំណើតជាខ្មែរដូចខ្ញុំក្តីកាលណាបានដឹងឮនៅរឿងអាស្រូវដែលមានជាប់តាក់ទងនឹងប្រទេសជាតិមាតុភូមិរបស់យើងហើយយើងមិនអាចនៅស្ងៀមបានទេយ៉ាងហោចណាស់ក៏លើកយករឿងដ៏ជូរចត់នោះទៅប្រាប់មិត្តភ័ក្តិសាច់ញាតិជិតឆ្ងាយមិនខានឡើយនៅក្នុងនាទីខ្មែរក្រឡាងសម្រាប់ថ្ងៃនេះខ្ញុំសូមរំលឹកបងប្អូនរួមជាតិឲ្យហ៊ានតាំងចិត្តគំនិតគិតពីអនាគតនៃប្រទេសជាតិរបស់យើងគ្រប់គ្នានេះផងបើសិនជាបងប្អូនបណ្ដែតបណ្ដោយឲ្យរបបនេរិឆានហ៊ុនសែនសពថ្ងៃនេះធ្វើអ្វីស្រេចទាំងចិត្តរបស់បុគ្គលក្បត់ជាតិខ្មែរនេះមាតាកម្ពុជាយើងនឹងរលាយបាត់ឈ្មោះដោយប្រទេសចម្ប៉ាឬកម្ពុជាក្រោមរបស់ខ្មែរយើងដែលបានធ្លាក់ទៅលើដៃចៅអន្តរជាតិយូននេះមិនខានទៀតឡើយមកមកដល់ទីនេះខ្ញុំសូមបើកកញ្ចក់មកដល់ចំណុចនេះខ្ញុំសូមអភ័យទោសចំពោះបងប្អូនរួមជាតិខ្លះដែលប្រកាន់ជំហរថាសូមឲ្យអ្នកនិយាយនៅក្នុងវិជ្ជាប្រើពាក្យឲ្យបានសមរម្យនឹងថ្លៃថ្នូរបាទត្រង់អវាទដ៏សមគួរនេះខ្ញុំបានជម្រាបបងប្អូនរួមជាតិតាំងពីយូរមកហើយថាខ្ញុំសូមទោសចំពោះបងប្អូនរួមជាតិខ្មែរថាខ្ញុំមិនអាចហៅបុគ្គលក្បត់ជាតិខ្មែររបស់យើងថាសម្ដេចឬលោកនោះបានទេព្រោះបុគ្គលដែលបានក្បត់ជាតិដែលបានចូលដៃជាមួយខ្មាំងហ៊ានកាត់ទឹកកាត់ដីមាតុភូមិរបស់ខ្លួនយកទៅឲ្យយួនហើយខ្មែរមិនហ៊ានហៅជននោះថាជាជនក្បត់ជាតិតើយើងសមមានឈ្មោះថាជាម្ចាស់ទឹកម្ចាស់ដីនៃមាតុភូមិខ្មែរបានដែរឬទេពិសេសនៅក្នុងភាសាខ្មែរសំទោសខ្ញុំក៏យល់ពីន័យនៃពាក្យគួសមរបស់វប្បធម៌ខ្មែរយើងដែរដោយពាក្យជាថាអាមឹងមីនេះមីនោះគឺមិនគួរនិយាយឬប្រើនៅក្នុងភាសាសរសេរទេតែបើបុគ្គលម្នាក់ដែលបានប្រព្រឹត្តអំពើថោកទាបឬបានក្បត់ជាតិយើងអាចប្រើជាពាក្យថាបិសាចជាថ្មិលជាចោរលក់ជាតិឬដេរិឆានឬមួយជារបបដេរិឆានដោយដែលលោកតំណាងរាស្ត្រហុងលឹមនៅប្រទេសអូស្ត្រាលីបានហៅរបបហ៊ុនសែនមកហៅថាជារបបដេរិឆាននោះខ្ញុំយល់ថាពុំមែនជាពាក្យអសុរោះអ្វីនោះទេគឺគ្រាន់តែជាពាក្យបង្ហាញពីឋានៈជាងាររបស់បុគ្គលនោះតែប៉ុណ្ណោះឯងហេតុនេះសូមបងប្អូនទទួលយល់តាមការពិតនេះផងចុះមកសូមបិណ្ឌមកចោះវិញបងប្អូនរួមជាតិជាទីគោរពប្រាប់អាននៅក្នុងកលៈទេសៈដ៏លំបាកនិងក្នុងស្ថានភាពដ៏រញ៉េរញ៉ៃនេះខ្ញុំបានឃើញបងប្អូនរួមជាតិមួយភាគធំដែលជាអ្នកគាំទ្រគណៈបក្សសង្គ្រោះជាតិនិងធ្លាប់តែចេញមុខប្រឆាំងនឹងរបបនារីឆានហ៊ុនសែនបែរជានាំគ្នាមកខំហែកហួរកំទេចសាមគ្គីភាពនៃគណៈបក្សសង្គ្រោះជាតិទៅវិញគឺហាក់ដូចជាបាត់ជំហររឹងមាំនិងផ្លិចខ្លួនក្នុងការទាញឬអូសយកបុគ្គលក្បត់ជាតិហ៊ុនសែនដែលខុបខិតនឹងយួនពិសេសវាកាត់ទឹកកាត់ដីកាត់សមុទ្រ40000គីឡូម៉ែត្រក្រឡាកាត់កោះត្រល់និងកោះកញ្ចក់សេះសឹងស្មើនឹងប្រទេសសង្ហបុរីហើយកាត់ដែនសមុទ្រទៅសៀម30000គីឡូម៉ែត្រក្រឡាដែលបរោះខ្លាំងតែឈ្មោះតែបែរជាក្តោបកន្ទុយមិនហ៊ានតវ៉ានឹងសៀមមួយម៉ាត់ផងនោះនៅតែឲ្យមានឈ្មោះនិងមុខតំណែងជានាយករដ្ឋមន្ត្រីត្រឹមត្រូវតាមច្បាប់របស់កម្ពុជាទៅវិញនេះគឺជាការបោកប្រាស់លទ្ធិប្រជាធិបតេយ្យនិងជាការរំលោភបំពានលើឆន្ទៈរបស់ប្រជាពលរដ្ឋខ្មែរមួយប្រទេសដែលបញ្ចាំងឲ្យឃើញថាមេរិឆានហ៊ុនសែននេះជាជនក្បត់ជាតិខ្មែរហើយបានឡើងតំណែងដោយការប្រើល្បិចបោកបន្លំនិងប្រើកម្លាំងជំនួយពីយួនគឺធ្វើយ៉ាងណាឲ្យតែខ្លួនបានឡើងធ្វើធំហើយខ្លួនបានយកមុខនីតិនេះចងក្រងបណ្ដាញដ៏រឹងមាំដើម្បីចម្រាញ់យកធនធានធម្មជាតិរបស់កម្ពុជាជារបស់ខ្លួនគ្រួសារខ្លួននិងបពុខ្លួន
คือเกทเวจีคืนอย่างม่อมกาเตียนึงระซานึงมาให้จิตตาระบอกเกี้ยได้เกี้ยเอาชโมตระกูลเกตาจีสันตะเตวงสัตตระกูลหุ่นนี่แต่มาลองบอมโอนรวมจิตจิตีกรุบกรอบอันมาให้จิตตาระบอกตระกูลหุ่นคือจีประพโนลมุยดอกเกราะสำหรับเมียดากัมพูชายืง ระบอบเดริชานฮุนไซน์มาทัวร์เมียดากัมพูชายืงบันดอลนกเทียบพันเฮาค้างสมบัติความเป็นชีวิตวินเนียกรุปเป็นยาเมียนปรีชื่อมาชาชีวิตกรุปมุกไรสับยางใส่กรุปประเภทนกกรุปตีกันไหลโดยบางโอนบางเคยสลับคือบานเตรารบอบเดริชานคบคิดนั่งชมุ่ยบ่มพลายทัวร์เอา ปะปูเดริชานทัวเมียนทัวบานเจียเศรษฐีหนึ่งมหาเศรษฐีเรียงเรียงครูตัวเฮาตุยตุวิงเกปุ่มบานกึดปีปีเจียปรัดครีครอได้ขมิ้นปะปูสเตอร์แต่โรคบายตัวเปลี่ยนมันบานพองได้เจียบบปะให้ทัวเอาไปเจียปรัดขมายแถลกครูนตัวขนมอันลงตูรพก เต่าแต่บางความจัดทัวร์ชำนาญสำหรับตุลโลปุลกรรมในปฏิจจคางเมียนปฏิเสียมหลังโรโฮตัดดอลเชียงมือเลียนนะตัวเฮาเอาบองโอนรวมจีดขมาเอ้ยไม่ก็อาพอบคลั่งมาเลยต้นเติมนองบองโอนทัวร์ชำนาญสำหรับไอ้รัฐบาลเดริชานใบจีบใบใดเอาในกลุ่มชนชุนโฮโจมรุ่นเอาขนมปฏิขมาโดยตึกบัตรลุก เฮ้ยเลวเดริชานนท์ไซน์บานเป็นเจียเอาทุบมันอนุญาตเอายุ่นแต่งลายนุ่งรัวเนื้อสลับฉบับแทนเตี้ยเฮ้ยมวยเลือดเตี้ยเดริชานนท์ไซน์โดยบานตึงเช่นกุมนี่เอาการพิอำนาจจะบอกล้วนชินโยรัฐมนตรีมันต่อรหดเดริชานนี่ก็มีนพันกาอนุญาตเอาจนชิดเช่นปีเลียนนะจูลโมโรซี่เด็กน้องตึงในกัมพูชีได้สลับฉบับ กรอนตายชิกาจับน้ำตัวตูลอ้อยปุ่ยเจนในโจมรัวเนื้อโรคซีดอยเสรีก็บอมโอนไปเชียบรัดขมายในกรงกบงสาวบานสไลต์โอนที่ปุ่ยเจนจำโง่ทำไมนิทาจิปุ่มมาเฟียจิปุ่นนั่นเลี้ยงกับจะจิปุ่นนี่นารีโทวัปปะทอนุลาอีดูชไหนมายืงมือตือเลือกกรุบกรองระบาดสัตว์ เดริชานฮุนไซนี่เคยทานกนองอนาคตดอกเลขาหมงนี่ปฏิยืงหนึ่งปีเจียปรัดขมายหนึ่งจูบเนื้อมหากรุกายจึงไรดอทมในการปีปุบอร์ติยุนจันอาจหนึ่งล้านดาวต่อดับมาเพยดองแถมเตียไอเลวนี่บองโอนคืนที่กรุกายหนึ่งเชียนหมกปัดดักจีวัดบองโอนกนองสลกยืงดอยเชียมรวยลาย เฮ้ยครูนี่บ้านบังกอบังการลางดาวระบอบเดริชานฮุนไซนี่ธรรมดองสิกรีสังคมเมียนตัวเลือกคณะปะสงกรุชินมือกดเฮ้ยบองโอนกรมสังคมตัวเลือกคณะปะฟุนสิมปิจระบอบตรงรานฤทธิ์นั่งคณะปะตุยตายดุติเตียนหน่วยซอกโปรสตัดใจคณะปะได้จำแต่ประทับตราเอาเดริชานฮุนไซน์หรือคณะหรือกรอนตัดใจคณะปะช่วย คอนโทรลเดริชานฮุนไซน์เลือกยกเมียดากัมพูชีตัวจุนยวนใดปีแต่ปนอเองดูชไหนตามสิกได้สังคมที่จงกล่าวคือเมียนไตกนาปะสงกรุจิตมือกดแต่อาเจตมนกจัดรบพิเชียบรอดหมายพองหนึ่งเมียตภูมิกัมพูชีอยู่พองนิชิกาปิด ขยมมันหนีตามมนุษย์สังเกตนาหรือตามจัดสลายงบงวลตัวเลือบกกลกรรมสุขานึงบกกลซ้ำรังสีนุตเตจิกาธรรมดาการมองเชียมนุษย์ปัจจุบันรวมแม่เมียนคนสมบัตินึงคนวิบัติแต่เรียงเรียงครวนแต่สมอ้อยมนุษย์แจกกายครวนหายดังครวนถ้าบานเพื่อเขาขนมเปี๊ยกหล่อหมอกหายแจกสารเพียบถ้าครวนบานเพื่อเขาอีจังแมน ยื่นไอ้ตัวโยกบานพิยมก็บานสนับบองปวงคละบานวีสมโปงโลกซ้ำรังสีขมิ้นสมใจมดชวนคืนถัดซ้อมได้แต่เปียคละโดยเจือกว่าในกาปิดใบตัวเชียกาอ้อยใดตัวคางคณะปะปิจิจนหรือคางเดริชานฮุนไซน์จมนิ่งตัววิ่งซอกยุ่งตัวเลือเปลี่ยนวิลีขยมเจนะกันดาล มันกั้นเชิงขังนาตีเพียงส้มอ่องวอบอมโอนรวมเชียนเมตตาตระริสาจิตทำไมปีนี้ยืงอัดเมียนส์
អ្វីសង្ឃឹមទៀតទេចលនាសង្គ្រោះជាតិក៏បានបង្កើតហើយដែរឯគណៈបកសង្គ្រោះជាតិក៏អន្តរជាតិនៅទទួលស្គាល់ថាជាគណៈបកប្រឆាំងត្រឹមត្រូវតាមច្បាប់នៅកម្ពុជានៅឡើយពេលនេះខ្ញុំសូមអង្វរទាំងចលនាសង្គ្រោះជាតិ ទាំងគណៈបកសង្គ្រោះជាតិត្រូវរួបរួមគ្នាធ្វើការដើម្បីសង្គ្រោះមាតាកម្ពុជាយើងឲ្យបានរួចពីរបបនេរីឆានសិនហើយខាងសង្គ្រោះជាតិក៏គួរតែយកពាក្យសម្ដីលោកសំរងស៊ីទៅពិចារណានិងដឹងថាលោកសំរងស៊ីមានចិត្តចង់ជួយគណៈបកសង្គ្រោះជាតិមិនកានមួយទៀតខ្ញុំក៏សូមអង្វរដល់លោកសមិទ្ធិរីបងប្រុសរបស់លោកសំរងស៊ីដែលថាលោកគួរតែនិយាយពីភាសាជាមួយ លោកសំរងស៊ីជាប្អូនផ្ទាល់របស់លោកត្រង់ត្រង់ទៅមិនបាច់សរសេរសម្បត់ដូចនេះទេគឺនាំឲ្យខ្មាំងជាតិវាយកទៅហែកប្រឡត់គ្មានសំចៃមាត់ឡើយជួនកាលកំណត់របស់លោកអាចជួយដល់លោកសំរងស៊ីជាប្អូនលោកអាចដើរទៅដល់គូដៅបានឆាប់រហ័សក្នុងការរំដោះជាតិមាតុភូមិយើងតាមដែលខ្ញុំបានស្ដាប់លោកសំរងស៊ី និយាយនៅក្នុងអង្គប្រជុំថ្ងៃទី28/8មករានៅទីក្រុងឡងប៊ីសនោះលោកសំរងស៊ីបាននិយាយដូចនេះសូមបងប្អូនស្ដាប់ហើយជួយពិចារណាការងាររបស់យើងដែលរៀបចំកម្លាំងជាតិបតីគឺបានដំណើរការយ៉ាងល្អជាទីបំផុតទោះជាយើងមិនទាន់បានដឹកនាំប្រទេសតែយើងបានរៀបចំ กำลังยืนฟังเตรียมและคณะยืนฟังผมติ้งและท่านมุ่งสนุนดาวไปทีนี้เจริญสุนทรประเจริญขมายขนมเป็นชักชักกระมวลผมคิดให้ยืนต่อตัวจิ้มวยต่อแม่มันแมนต่อตัวจิ้มวยคนสายเจต่อตัวจิ้มวยยวนเล็บตึกในขมาย ช่างแต่ช่วยคนสร้างแต่เนี่ยพวกคนสร้างเต้าจับยืนยันมาเลยยุ่งบังเกิดคณะปะคนสร้างเนี่ยคณะปะประชาชนกัมพูชาไอ้เนาะตามพิจารณาบุคคลของบริษัทห้าสมุยยุ่งเพื่ออันตรายกุ้งกรุ๊ปสับกรุ๊ปแบบช่วยพวกขมายเป็นเหมือนพวกขมายได้ผลประโยชน์ มาให้ผมไปชั่งบางทายเลือกบรรทุกพวกไอ้ลองยวนหลังการมาในชั่งปุ๋ยฟอนของบุรีจัดสมบูรณ์มาให้ผมไปชั่งนี่ยวนเนื้อที่เราต้องกองกอบยวนบางชั่งกองกอบอเมริกันกองกอบยวนบางฟังชั่งกองกอบบารังมุนเดียดประเทศยวนแต่มูลการสับเลียนเนี่ยเนื้อที่เราคนสั่ง บ้านเรื่องบรรทุกคนสั่งแบบให้ผมไปชั่งยืนเดือดเดือดต่อสู้ประมาณชั่งได้แต่เต้ประมาณเหมือนแม่มาช่างแต่คนสั่งเนี่ยยืนต่อสู้ดับไปตรงต่อประเทศยืนตีกระยำยืนเสียงบ้าตามสมัยรบหลวงสมรสีกันทั้งตัวยืนในเมืองสังคม ลูกมันก็มาเชียร์โดยหุ่นแสนบานโลกประเทศเชียร์เมตุภูมิระหว่างยืนก็เอาอยู่เลยเต้บ่าที่เข้ามาเชียร์ท้องสาวิชุขมายไปพบโลกเรียบเรียงจุดมองบนสนามที่รัฐมินิโซตาสหรัฐอเมริกดาวิสกันได้กรุบรอบอ่านนึงสไลน์นักสมัครส้มเอาคนนึงส้มจิมเรียบเรียงชุขมายไปพบโลกที่กรุบรอบอ่านการกีประมาณสายมุนิยังเคยนักน้องยูทูบ สิ่งใดใดการบอลเนี่ยนะก็เหมือนดังเด้แต่เมียนบ้าชั่วเวชชุอาจีไรไรจมตีลธาดำเนินล้อลูกกำศข้ามันเปล่าเปล่าเลี้ยงจีมันจีคุ้มแข็งหายแต่ยังมันมาสุดับหรือก็อ่านสิ่งใดลุ่มเอ็ดใจก็คิดขนมเจ็ดธาเมนหรือหรือให้เนื้อไงชั้นมันสมัยนี้ตุลาการกุมตูลพร้อมอำนาจอารมณ์ปู่อันรก ในไตรกาคอมมิวนิสต์ไมโครฮอมเจียฮยุนนักนมปิงก็บานเจนสิกเลยคลายกัมโตรคือสมรักเจ็ดกัมโตรสิกเลยสมรักอรบสลาออโตกาปีคายนีนาตลอมนี่เอาบรรทออคุ้มคลุ้นโลกประเทศคณะสังกรวยจีดกัมสุขาเรียเปิลประมุ่ยคายจีด
มุนเมียนกากัดโตปีบัดจอดประกันจังตุตึงตื้อหาลกรรมสุขาตุ้มกระลุ่มอยู่มวยหนึ่งสหรัฐอเมริกจังเทอร์ปฏิวัติปัวปดูรุ่มรุ่มรัฐวิบาลเตรมเตาตามฉบับประวัติจังไรขวางคือเตรมเตาตามฉบับขนงกระสายพเนจรบกูอาเมจาวต่างอนุยังเคยท่ากูอันรดาวิบังคลอนโยอมนาหนึ่งกระดับกระดาวอมนาในกรรมวิเชียร์ในปัจจุบันนี้วิจังเทอร์ไว้บางสายตาหนึ่งเจ็ดระบกูเรียเราเรียกจะพูดชาวไพร่จะไพร่ฉบับหรือสระเมาในฉบับเกี่ยวข้าวจะมุ่ยนังกรมมนุษย์ประเภทนี้ตาขมายหน้าอาจ่อจ้าหรือรวบรวมจะมุ่ยเบียบ้านจุมโฮหนึ่งสิกได้สมรัฐระบบชาวกรมตลาดการของผู้บางฮันฉบับท่าตัวอาอย่างไรอ่อนนี้จะตีมงเฟอร์กาตามบุญเชี่ยระบบหักขวางสระขมายอ๋อเอาไว้เอาปุ่นเปียบางเกิดหายว่ะมันท่าสถาบันคอยลงไอ้เด้คือเราคล้องกับดับได้หรือบ่ปวดอย่างไรนึกจังอ้อเรียนสอนไอ้มามวยสองเรื่องสอนง่ายคือเกรนกับเจกาติงเปิลเอายุนเวียไอเล็กกัมพูชีบางติงมาติงกอตาตะนอกถ้าใครยืนกูช่วยอย่างน่ะลำไยลำบากกัมพูชีไอ้มันพอดปีกระยำเบซ่าอย่าบ่ปวดอาการโตแล้วโยกนาปะพิจิจชนและปัวเวียบางบังการช่วยเจียรบังไซงมัดบังอำนาจปิดประกอบบ่อปัวเวียนกัมพูชีและการต่อสู้บาปเบาที่ชมรสจงกราวบังพดเฮยบ่ก่อนเยื่อมายุนเวียนเอาเปียปิงสกมาเนาเลือดเนาเลือดได้นาขนมไพรบาสันเจียนเลียนซ่าไอ้สัตว์ไงบังตะเลสาบังคล้ายตัวจิรบวยุนเสียอย่าทาหายต่อหายแล้วครบมุมมันทาในฉนกครูจงขี้จงก็ไปเกลกับผงพลุกบ้างละเม้นผู้มันได้ตึกรบวยุนแล้วพวกนี้เวียเล่นละเท้าคือจิตโง่พรับในกระไรบอร์เต้โดยเจ้าอาจจะเสียรายนึงถ้าพวกเวียเวทเนียนาเราแต่หนึ่งตึกตัววิคเมียนประเทศนู้ประสาทอันใดตามเพลงวิสนาหางาถูกขมายเกมันเจงจึงเกียร์ขมายเอาตัววีบ้านเป็นไอ้กูอ่านนักเต้มาปู่อ่อนนี่ก็โฮโจมาสกขมายดักปลากันโนดโอ้สุดาวมาปีสกยุ่นล้างเป็นกระตึกตามทะเลเมกงทะเลบาสะมาโนก็กลคุ้มเปรย์เจย์สกก็ทมขายกันดาวมันเอาแน่นนันตันตับเอาเนี่ยเลื้องแขกไปเวงมันเอากระบ้าขนมกระบ้าขนมปิ้งรู้โจลตะขนมบังตันเลซาบตามระยะโจยจังหวะตันเลซาบเปรกเนื้อรู้เราชอบตรูนั่งเลือกไต้บังดะทอมตุลุมตุเลียบ้านเรากราบเตะบันไดตึกระบบปูเวียนี้เนี่ยใบเตยมาเตยปลาเตยดาวเตยหนุ่มเร่ครุบซับบ้านหายก็มันติดเพี้ยเต้ได้เน้นเละอาวุธสังเกตหนุกน้องบายต่างหนุกของไอ้แล้วนี่ขณะได้เช่นกำปองแต่สำรบกบาลโชว์ตะกอกงโดยเช่นเอาประตูสาโกนอะไรนั้นหายเคลียร์ดีเซ่เรากรองประเทศนุกแขกประเทศนุกบ่าผัวอายุนกันโต๊ะกระโจนมาดันดามจับไตรจับกระดามจับบังกองมังเกียขนมแดงสมบทขมายเพื่อเอาเนี่ยในศาสตร์ขมายรับปันครูซาเราขาดกำปูดและขาดไก่เรากระหายอย่างคลั่งที่ถ้าเกี่ยวกับเมาประสบชะมัยไอเราทำเลยบานเอ้ยเกี่ยนึงคือการต่อว่าเขาจับเอาไปเขาจับจังเลยจับจับอันเราเมาสับปูยุ่นเหรอไม่ไม่ไม่เดี๋ยวถูกโอ้กู้ไอโอ้โอ้โกงค่ะจับแต่เขาจับแล้วโอ้รู้ได้ชะมัยเหรอมาค้าไปกูตรามก่อนเหรอจ้าไปตามมาค้า
ăn khai mình tịt lôi nát một chặt phụ. Vậy nó phải thay đổi chăng phụ hải mới bàn ọt mong lôi để thay đổi tụ. Dân trầm trâu chăng á. Thì thay đổi cái bóng ăn bóng lôi á phụ hải sẽ thay đổi mặt chào. ជារឿងអិតប្រយោជន៍សោះទេបាទអាចចុះអួតនឹងវាមិនហ៊ានហាមយួនចវាយរស់វានោះឡើយរីឯអាចវាយខែកំពតក៏ផ្ដួលក្បាលចេញអស់ទៅដើម្បីអ្នកដើម្បីលើកដើម្បីព្រាហើយតែក៏គ្មានអភិបាលខែកណាមួយចូលដៃចូលជើងជាមួយខ្មែរសោះមានតែចូលដៃជាមួយនឹងពួកអាកំតោបាទរោគអាណាមួយល្អជាងអាណាពំបាន នៅខាងនគរឆ្នាំ2018អាណាសៀជាវតៃដែលឈ្មោះកម្លាំងជាតិអីទេជាវតៃមិនត្រូវតែងតាំងឲ្យមកជំនួសអាណាសៀចាន់ជេស្ដាដែលអាណាមកក៏ដូចគ្នាគឺច្រាស់ច្រំសំណូកពីទូកយួនមួយគ្រឿងមួយគ្រឿងរាប់ប៉ុនដុល្លារក្នុងមួយខែធ្វើឲ្យអ្នកនេសាទខ្មែរដាច់ពោះស្ទើរខ្សែជន់ ដល់ពេលខ្មែរក្រោកឡើងបណ្ដឹងមេដឹកនាំពួកគណៈបកប្រជាជនឲ្យចុះចេញពីអំណាចហើយឬនៅបើបណ្ដោះឲ្យពួកនេះបន្តដឹកនាំប្រទេសបែបនេះតទៅទៀតខ្មែរក៏ច្បាស់ជានឹងរលាយមិនខានប្រទេសយើងជាប្រទេសតូចមនុស្សក៏តិចមកលេងល្បែងបើកចំហព្រំដែនដែលគេហៅថាសមរណកម្មអាស៊ានចង់ធ្វើបែប សហភាពអឺរ៉ុបសហគមន៍អឺរ៉ុបអីហ្នឹងវាទៅមិនរួចទេស្ទិកស៊ីអស់ហើយយួនដែលដីជាងទៀតហើយមានប្រជាពលករវាដល់ទៅជិត100លានហើយរកតែឱកាសបែបហ្នឹងមកដើម្បីពង្រាយដើម្បីច្រានដើម្បីរុញប្រជាពលរដ្ឋវាឲ្យចេញមកនៅប្រទេសដទៃទៀត ខាងនេះវាក៏កំពុងតែត្របាក់លេប្រទេសផ្សេងៗដូចជាឡាវហើយនិងខ្មែរយើងហើយគោលដៅបន្តទៅទៀតគឺសៀមទៅហើយទៅម៉ាឡេទៅសិង្ហបុរីទៅទីផ្សេងហ្នឹងបាទជាផែនការចាស់របស់ពួកកុម្មុយនីស្តតទៅខ្មែរយើងមានរដ្ឋាភិបាលដែលស្រឡាញ់ប្រទេសជាតិ មានមេដឹកនាំដែលមានក្តីមេត្តាចំពោះប្រជាពលរដ្ឋក្រីក្រក្រីក្ររបស់ខ្លួនហើយបាទខ្មែរជាប្រទេសក្រីក្រខ្លាំងណាស់យើងទៅជឿតាមតួលេខដែលខ្វាងរដ្ឋាភិបាលប្រជាពលរដ្ឋខ្មែរក្រីក្រក្រមិនតទូរគតទភាពហ្នឹងបានធ្លាក់ចុះយ៉ាងគំហុកសពថ្ងៃមកនៅមិនដល់20%គឺជាង 18%តែប៉ុណ្ណោះតែស្មើនឹងប្រមាណជាមិនដល់3លានអ្នកផង តែខ្មែរនៅលើខ្សែបន្ទាត់នៃភាពក្រីក្រវាមានច្រើនមែនក៏ប៉ុន្តែវាមាននៅក្បែរខ្សែបន្ទាត់ក្រីក្រហ្នឹង
พียทูที่ระบบปวกกวาดเมียนแกรนบาเชียงแหน่กรอนั้นตายมันเป็นมันปันนั้นเป็นมันเมินเรียวแต่ปนอติดิฉันเองเคยท่าจำนวนชนกรีกรอนสกปรกมาเนี่ยเรือจิตเอาไปตะเพียรอยนอนบาคือจิตรับเรียนเนี่ยไอ้เนี่ยเดทาเชียวันละกันดาเนี่ยก็เมียนติดจุ้ยครั้งนั้นสกปรกมาเราโน้รวมมีเนริชกาหนึ่งปีนริชกอโตยถมรีแอปัวเอลิดปัวกบาลคติในสังคมก็เมียนตาหนุ่ยกระดับในจุ่มวิ้งกระซาร์บาดขวางนึงนี่เขียวีพร้อมแต่งปัวชมวยนาปัวชมวยปัวองงาองยอกไอ้ดาสัตตาที่ซาดิยะระบาปัวเวียนเอาโดยฉะนั้นยังเคยทาราชนาสมบัติสังคมระบบตกมาเยอะคือเมียนมวยกรมโต้จะเมียนลุยรัวนาวสีจอกบกตุ่มเปียทูเทียหัวแห่ประเภทสีจ่ายกระมาแต่พวกนี้เราสระตับเลยเกียรสระตับดังมันพอดระบบสังคมสระตับมากกว่าเมียนผู้อาไม่อาเท่ากำกางกาเปียสระตับเลยนั้นมันประมาณเมื่อเนี้ยพวกนี้เปรียบบ้านแต่หนึ่งสับใจสับหนึ่งกายหรือเชิงดาวเมียนบ้านในซาเมียนปู่อัดทอดทอดจำเอาไว้เบิดเชี่ยมาหรือให้ยืนก็เมียนวันละกันดาวติดประกอบได้ประกอบดาวเนี่ยแจ้งดังเนี่ยโรคตัวตีนปู่มาจ้าโรงจ้ามาจ้ากลุ่มหุ้นปู่ดาวเมียนวิเชียรชีวะแจ้งดังเจ้าเชียร์ปู่ประทีนแม่ดังน้อมเอ็นจีโอระวันแต่จะตกท่าทูเทียบันเต็กเมียนเปิลคิดกูไปเรื่องโปรเตชีสแต่ก็จานแบบบาสบาทคลายอ้อพระพิสิทธิ์ต้องสังกุมก็เหมือนเฮียนใจมุกประช่างนั้นมีอยู่บายโคชโกหรือว่าปูอับไพร์เบซายนักนำโปรเตชีสแต่เรียกทเวอร์อำเภอพระกาปุกรุลุยกรุสานิยมใกล้ใต้หนึ่งจัดหรือว่าปูเบียเมียนน่ะเฮียนหามวัดดาวปัวอันนี้บางที่เยี่ยมและสร้างสถานที่ปัจจุบันดาวกี่ฮาวท้าโปรเตเมียนสันติเพียรเมียนสันติซอกหนึ่งอภิวัตรลุดล่วงมหาลุดพร้อมมหาอจาโรดดาวกัมพูชีกำปองแต่คล้ายแต่จิกูนคล้ายแต่ใกล้มวยไม่ดาวเมียนน่ะนะเฮียนเมื่อรุ่มโล่งไอ้พมีนุ่งยังท่าจิกูนใกล้มันเองกูนคลาเต้แบบกุนชมาเนี่ยจริงๆกุนคลาใส่ตะเกียงเอาไม้ไปไอ้แบบจีจนไปสะเพร้อยตัวจับตุกท่าจีจนเกรย์กรอนะทำไมไปสะเพร้อยคอลควายตัวเรื่องเจียมชีวิตการตุกตะปีเรื่องรบองกอชรอชนั่งมังไงมังไงแต่ปนอจีเรื่องอาจารย์แต่ปุ๊กนองรัฐาภิบาลจังไรนี่เวเมอร์เหมือนขึ้นเพียบกูอาณาอย่าทำแต่สกควายสกไหเมียนเมย์เมย์เราขีดผ้าเอาเปลือกตาโดยมนุษย์จ่าเมย์เมย์ดาวอารึไอ้ใจตามทุ่งสุ่มรามเมย์เมย์สกัดกระกายกุมโนพนมสุ่มรามโรคสำนอมาโฮปอาโยมาประตูเทียนเรื่องระบอระบอบะใบดำเมียนดำไรคละอายโยกตัดโดจะลุยจะกะโยมาสิงจันจะเบ็ดบานุ่งผู้อาเมดักนำเลยสึกหมกเลยเอียนเลงขมายอ่อนหายดักกุนขมิ้นโปโปนโปนโต้โต้ดาสมตีนเราตามห้างหล่อใบหรือโดยจำกวักกินเจาะรถยนต์สมตีนเอาเพลาไก่เพลินสต็อปผู้อาเมดักนำระเบียอุทากรรมปุจีจีประดิจีนาจักอาชาลิยะไอพังเรียนุเวียเมื่อมันเคยหรืออย่างน่าดาวจักจักในขมิ้นมังคุยสมตีนจะจู่รับรอยรับปัญญาเราองโกหรือก็เราตามวัดวาหนึ่งโปจะนิยธรรมสำคัญสำคัญเซ็งเซ็งเป็นเหรียญบนเหรียญทินมาเป็นผู้เวียบุกไก่เจ็บใจคืออาสวาขวะหุ่นควางเรื่องดาสมลุยบรเตเติบเบื่อเมื่อเหมือนเคยท่ารูปเพียบขมายสำรองจู่สมเจียนปิเพียบรเตแบบนึงเวียคือจีเรื่องข่าวตีบตัวเวียมุกกระเล่นระเบิดถาจะตัวในตีจีเพื่อแรกเกิดระบบปูเวียโครงการโรคการเงี้ยเอาขมายเพื่อเวียบรรดาเอาขมายวันเลียนเนี่ยรถจ้าวสลบโรคการเพื่อนสกสิ่ง
หายกระถานั่งจะเรื่องละอ้อปูเวียนั่งอ้อนั่งอ่ะสบไอ้สานก็ได้อ่ะประสบคนอ่ะถึงไปปูอ้อนั่งเวียนเงินหรือวีหรือวอลถ้าจองเลือดดมไรเพียบเกี่ยมนุ่งหรือบอกมาอย่างสักปูเวียมันแจกิดหายก็มันคว่ำไปเรื่องอ้อนั่งนราหนาปูเวียเราตาบรรโตกันลำนายลุยกะโนตันบรรโตโฮโจมักน้องแกนนี้อเนกีหรือบอกปูเวียโนบาสก์มามันมีอาคือปะเดวัตปัวเอบาโนเตเพราะถ้าปะเดวัตจานแต่กาเชงปีวันนักกันดาลในกินเปิลเรียนโซดเงินเปิลคิดกูเงินเปิลทเวสักการ์มาผีเจ้าบาสก์มาเมียนแต่สดตับเลือเหมือนไตไทยนึงสดตับกราวดับนึงได้สดตับกราวนึงก็เจียสดตับเกรย์กรอแต่มาดองไม่ใช่แค่นาเต้าตัวเลี้ยงอาคือปะเดวัตบ้านบาดหนึ่งเลงแต่เยอะเงินมารออาจารย์นามันเนี่ยใจมาพร้อมเคลื่อนแปรภัยมันนี่แต่เตียงเกิดทำไมเอาสุขกราบลางมันเล่งปูอาบไม่จังไรได้บ่มรายย้วนเคยย้วนเคยเจ๋งเจียเทวดานุ่งบาดทำไมเราเฮียนปลีกลาให้บ้างมารู้ว่าแต่คลายยังมันเฮียนแล้วบองจีบิดคลาเต้เยอะมันอายพาโดไว้บานเท่บ้างปูอักควางไปเพื่อข้อบานใจแต่หนึ่งเจ็ดไปเพื่อข้อมาดองไห้มาดองจีดยังคืนยังเพลงไตเยิ้งก็เป็นนายเฮียนต่อวานวีบักมอบคลอบคลายวีไอ้ครั้งเมื่อไรมาปีปูวีเมียนอาวุธอันนี้ไตวีนั่งสำรับขมายต่างอ้อเรื่องไหมมาเส้นจะเยิ้งมันแต่ไวกว่าวีมามันกำหนดเพื่อโดยเงาเพลเวงเล้งกำหนดกุบวีเยิ้งเพื่อปฏิบัติแบบอาหารสาตาเต่ารวยดิมาทั้งพื้นที่โลกมันเพื่อจะกลุ่มรวยให้คือปูเวียนไปไรกว่าไรกระโบงกับเนื้อตะกาไปจับได้กุ๊กเอาไปจับก็จะโยโตรมจังมาปัญหาหรือว่าอินเดียให้หนึ่งขมายแบบข้อขยะต้องได้อินเดียกี่เมียนมหาธรรมยันที่กี่เมียนปูเมย์ดังงามโดยเฉพาะเนรุโดยเฉพาะไอ้นั่งมาจานเหนือเกี่ยกิจเกิดแต่นายไอ้ขมายเยอะเรียนไม่ดังนำเด้เป็นซ้ำรังสีเรียนตุกจัดมันดังบานเพราะว่าถ้าซ้ำรังสีนั้นมันหล่อเยือนเตี้ยไปหาเรียนแจงเยอะอดเรียนไม่ดังนำบ่าตัวขายุ่นเรียนสำหรับไม่ดังนำขมายเรียนสอบสงสัยเนี่ยนายเกินบานได้เยอะสุดแรกเฉาตุกตาปัวเอาการยุ่มเนี่ยแกดังแต่เอาการยุ่มบ่าไอ้หนึ่งกับฟ้าหายนึงบานแต่มอดโดยสารสุริจะดาวแต่ได้ชมมันแล้วตั้งครูนจะไม่ดังนำเนี่ยนาเด้โดยฉะนั้นก็ยกย้อมมาเรียลำอยู่มุ้ยย้อมกันแต่สิเนี่ยช่วยบางพเนจรแหละช่วยบางพเนจรมากได้เมียนพเนจรจะอัปเปอร์ไซต้องเย็นเชียงตะเจ้าอารมณ์เนี่ยมันจะสับจิตีกรุบกรอบอ่านการปิดดามสับประดาของเราตอนนี้หลบมองตาปิยงและทรัพย์เงินบัตรที่สาวทางสังสารมนตรีวัตถุขมายในกรุงชิคาโกมามันบางต่างสมัยเทพว่ามีปัญหาแต่ก็ลงเงินกับนิจจานไปเรื่องแบบหนึ่งไอ้โลกก็เชื่อสมาชิกระบบบริอังโกทางเงินปิดท้าตีกึ่มโลกบางสมัยก็ไม่หล่อหล่อมวยจำนวนเปรียบฟันนั้นกับโรบริอังโกกล่าวได้โลกเอาซึมสมบัติทรัพย์อันนักเราเวชกายตัวโลกเราชนะนี่และกำหนดระบบโลกปาปิยงมีนเกียรติยมสลับบานโยกเมาชุมเรียบหายสมสมเรียบมาดองเตี้ยติเจ้าอีกเพราะเน้นไปยาวอีกบางโลกบางตัวเซมักยมท่าโลกนอกแต่คิดถ่าการเงียบบริองโกหนึ่งอาจจับดามเช่นวิคลักละลูนาแต่เยอะบานเรียบจำเฟอนโยบายทำไม new policy หยุดทำไมเป็นประกันมวยตั้งแต่ระเบียบโรคลุยกะระเบียบเพื่อการระเบียบซับสายในการโฆษณาระยะเวลาวิ่งดำไปดำนาคาตัวมุกระบอบบริอังกโนแต่ตอนนี้คือกำหนดในการสารบองคิดโรคเจาะเจงเชื่อดมบงน่าตาจับดาวหรือไม่มวยเร็วเพื่อเอียนพระจำนวนประจำชั่งปิดประกอบมูลาน stable base income หรือตั้งออกนี่เจ้าสมาชิกสมาชิกาเป็นสิทธิ์
ือเนี่ยแต่บาทบองลุยกรุบหายมือปนใบโรยดลาเราแต่โยธาการนี้วิจิกาจำบ้านคือดำใบหนึ่งจับได้กับสร้างซองกับบานุลูกนาแต่ยืนเงินลุยกะซ่อมรุมละมุมแต่จะซีดมันเองพระบรรดาพูดนะเพราะยังหายนะเมียนพระจำโนเป็ดประกอบประจำชั้นหน่วยได้ดูฉันนะมันเนี่ยเราแต่เมียนการตับประกันหนึ่งคอมมิชชั่นการพักงานจัดแล้วเราบ่มปิ้งไอ้ข้างแต่บ้านเพราะบางมันจะชอบที่จะบ้าที่เยอะปาราใจเฮ้ยการตับประกันหนึ่งการพักงานจัดระบายเยอะคือสมาชิกสมาชิกการมันเนี่ยเราบ่มพระมาร้อยดอลลาร์น้องมวยแชร์น้องมวยฉันมาเนี่ยนะมีนพรำเชลก็มาชั่งบองพรำร้อยบ่าเนี่ยนะมีนปีก็บองปีร้อยบ่าเด็กชมมีนปีเชลก็บองปีร้อยยังจะได้บ่าบุกจำนวนคิดอย่างนี้คืออย่างไรนะยังหนึ่งบานจำนวนเชียงพรำปีเมินดอลล่าน้องมีชั่งมีชั่งได้เพราะสมาชิกเยอะเงินเชียงพรำปีร้อยคุณมาเป็นปีรอยแช่การกำหนดเปลวโปรโมเลยนี่คืออย่างเต้าเธออย่างน่าบ้านระห้าเศรษฐีของพอดคือในชั้นดับโบนี้เราจับดามตั้งแต่ปีคายออสเตรียคือชั้นปีพันดับลำไยนี้ต่อเต้าจุดพ่อการกำหนดจะเรียงเราชั้นกูแต่สั้นนมัดโยกเราคายมิถนาหายการประกันปรับสมาชิกสมาชิกาปีจำนวนปีประโมลบ้านประมาณนั้นเราใช้บ้านดังปีดองขนมฉน้ำคือเราขายที่ประมุ่ยขายมิถุนาหนึ่งขายที่ต่อปีขายสนูบาดังใบอาจุกเนี่ยบ้านดังฉน้ำละปีเรื่องสเตเบิลเบสินคำเยอะเหมือนบ้านเคยแบบนี้กับพยานนัดเราเมื่อกี้ระบอโลกเอาซึมเคยเอาเมียนเพียรจะบกจะบอลจายลุยมันดังว่าดังกันตุยบ่าเนี่ยคลางระโหดเราขังชกจังเฟื่อเจียสมาชิกมาอมปีเยอะอ่อนเมียนระเบียบระบอกไอ้ซ้อเพื่อสร้างแต่หนึ่งเจ็ดบ่าจายลุยนึกเคยจังตีไอโยไออ่อนเมียนซูจังได้นกน้องและคันติกะเยอะเมียนกับนัดบ้างละแต่กลัวได้บ่านี่คือกระหม่อมถึงออกเนี่ยเนี่ยได้เจียสมาชิกระบบคณะกรรมการปุ่มบานเตือนหรือเตือนให้มันรับหรือไม่นั้นก็เดี๋ยวเรื่องมวยเทียบมาย้ำก็มันจังในเรื่องนี้ได้ปัญญายังเติบตุกเชี่ยวในเรื่องย้ำคิดทายังคู่จะเรียนดังได้เรื่องหนึ่งพร้อมมีปัญหามาเรื่องดอเรื่องลุยกะหนึ่งพร้อมมีตำราเพียบแต่บรรเทาเติ้ลยังก็มันเชี่ยวปัญหาทีแต่นี้ยังเธอใส่เจ็ดเธอเติ้ลมันไอ้เนี่ยเธอข้อแล้วต้องจะปัญหาบ่าดูใช่ไหมยังเติ้ลเรียบจำเอาเมียนฉบับสำหรับให้เพื่อตามฉบับสำหรับนู่นเมียนฉบับให้กุยเลยฉบับด้วยยังเพื่อมาให้ทำมวยฉน้ำนู่นเต้บ่ายังเงียบแบบใบล้อยังเมียนแต่ยังอดได้บาดเพลงเมื่อตะตุยเต้ให้ยังนำเพลงเจียขวางนะขวางรายกาแต่ยังเพื่อครวนด้วยขวางละตามนั่งเจียขมายหรือไม่ก็มันดังไหนตามเป็ดเรื่องลีกาเนี่ยเวียเป็นเชียร์บรรทุกทนโคนานานุเตะสำหรับสมาชิกสมาชิกามันเนี่ยเนี่ยตัวเวทีเกียงดับดอลล่าขนมวิคายติดตาเริ่มจิ้วเจ้าท่าเรื่องนี้เรียนหนึ่งอาชีพตุกันประสันใบเยื้องเชียร์สมาชิกสมาชิกามันเนี่ยเนี่ยจังเคยเล่ารูปเรียงเป็นประกาศอรบบริองโกนเมนปีลำปีเรื่องอุปสรรคหนึ่งสมนุษย์สิ่งสิ่งได้เยื้องเราดอกลายโดยไรนี่เป็นสมานสมนาบาสมนาบองโลบองปาปิยองต่อเสียอันปีเนี่ยบองพระมันครบมือปันใบร้อยดอลลาร์ประธานสับสกายหนึ่งยังนักคว้าบ่ายังเรียนแชร์ยังเรียนจำนวนหุ้นนั้นจะรายเน้นกับปัจจัยเนี่ยแบบบองครบมือปันใบร้อยดอลลาร์นั้นเมียนแต่บุญร้อยกับไพ่พลายหุ้นหรือถ้าบุญร้อยสายสับหุ้นเดี๋ยวจะดาบังครุบบ้างดาบังครุบเนี่ยดาบังครุบมือกว้างจนละควายใบร้อยเตี้ยนั่งเมียนหรือโหดเอาตัวปีร้อยสามสับปลายนี่ยังเคยนะ
บาสันจีลูกเนี่ยเนียงบังมาเอากรุบมาเยื่อบานประมีจำนวนทอมบาบางของมวยของมวยเมินพลายเตี้ยตายโดยเฉพาะยังเคยทักน้องจำนำยังสมาชิกเยอะหรือก็จำนวนหุ้นบาเมนเตนและจำนวนหุ้นได้ตั้งปีร้อยสายสับหนึ่งยังบานแต่บุญร้อยบาบุญร้อยสามสับบุญร้อยสามสับพลายหุ้นแบบนอกแล้วที่สมาชิกเป็นติดบ่ากลายเป็นนึ่งกับควานอะไรยังได้แต่โลกในนี้แต่บางบองมาให้มือควันสมบองมึงกรุบเต้าทางอ่านเสียสมาชิกเป็นติดบ่าสมาชิกเป็นติดเป็นติดบานในคลีหรือก็เป็นติดบอสนาวเป็นติดกรุบสอบแบบอย่างโลกเกตุเต้าบ่ามาส่งเจสดับโลกปาปิยงโลกจุนรีบต่อติดเลยโลกเซเซธาเนี่ยแต่บองจะมึงกรุบมือปันไปโรยดอลล่าเนี่ยตรงนี้มันอาจจัดตุกท้าเชียสมาชิกปิงชุดบานเตหรือยืนกรันแต่จัดตุกท้าเชียสับบรสชนธรรมดาแต่ปนอโดยกรันแต่เนี่ยเนียนสตีชิเลคลาจุ่มพวกเกกาดอท่อมมาแห่เนี่ยนี่ดำไปเอาสับบรสชนทางนี้อาจูเชียสมาชิกปิงชุดบานลูกน้าแต่บานบ่มปิงและขันมวยป้อนใบร้อยดอลลาร์นี้เชียจำไปโดยฉะนั้นเดดไลน์ทีเรื่องสมาชิกกับเพียรนี้ยังเติบปุ่นเยี่ยเปลอ้อยมวยช้ำกิจจับตั้งปีใครนี่ประโหดเดาใครตีประมวยมีชนะมาใครจูนช้ำปีปันดับผมบุญมานี่เขี้ยกาจูนเสียเสียสีเสียกาจูนเอาก้าเอาดอกหนึ่งห้ามมาไม่เสร็จแต่พอที่แยกกันนี่เติบเนี่ยมินบานบองพระกรุบนุกมินเลี้ยนเอาไว้หนึ่งอายเท่ากับว่าติดลายตอนปีนี้บองประมันครบ100ดอลลาร์ประจำชั่งน้ำเนี่ยตอนนี้เนื้อแต่เกียร์สมาชิกปิ้งสิทธ์ก็บันตายอาทิเพียบระบอกล้วนเท่ากับเนื้อกล่าวเกล่าบ้านที่เกียร์กำไรแต่หนึ่งสมรู้ขนมจัดระบอกย่อมมองตาเจ้ามาเยี่ยงซ้อมเอาโจมาชั่งมาร้อยสมาชิกหนึ่งอ๋อหน้าน้ำเงินปีหุ้นโจปีร้อยหน้าน้ำเงินกรัมหุ้นโจกรัมร้อยดับหุ้นโจมาฟันในหนึ่งมาชั่งแล้วมาทั้งไงหนึ่งงานมาสันเจียมาชั่งมาร้อยมาทั้งไงตามมาไปกรัมเซนเจียงแบบปนึงบ่าเท้าเท้าแมนเตนช่วยเนี่ยดิฉันบ่าโลกในเนียงมันโจเต้มันช่วยเต้ก็เมียนซิดกราเก้บางเมียนซิดกราเก้บางเดธาเราแต่จำกราเก้ของการตัวตัวพี่พอลพอลพอลพี่ลีดไอ้นั่นมาโดยเชียร์การเชื่อเรื่องที่กันไล่ไอจีดามคำว่ากิเมนปริยอริเต้บางเมียนอาทิพีเนี่ยนะมาปีอันปีสมนัวสู่ถาตาประมร้อยดอลลาร์ประจำไงแจ็คเตตี้เกี่ยเรื่องเราโฮเทลหรือไอมาจำไล่น้องเป็นอะไรเหล่านี้ยืงมันอายในสายบานเตะเพราะยืงมันสั่งบ้านกับร้านหลายพ่อมาก็กูแต่โจรชนำเต๋อปิดประธาการเงียบบ่อยยืงแต่ทมปัญหาดับบองโอนมันจังบริจาคลุยนั้นคือมาอมปีเรื่องตำราเพียบบ่าคือคลายลุยนั้นโยตปราปเดพนามันเต๋อนั้นกูตำนองบ่อยยืงโดยเชี่ยทามิกาได้ยืงไรอังเกียทำไมโยมเอาเกียวเปรี้ยเยอะอาบานตัวติงเปรี้ยได้ป่ะตัวบานเปรี้ยสิมองบินามาหนุ่มไอ้เรื่องเธอวัดพนมไหนนั้นยังเมียนโจ้ป่ะตั้งแต่บัดอ่อนลิงเรื่องนี้เธอบรรโตคณะกรรมการจ้าบรรไดยังทำไม่หยาบยังเธอแม่โยตัวด่าคุกหรือไม่หรือข้อมาหรือข้อถ่ายคณะกรรมการทำไมเธอเพื่อเอาจำเธอลายมาอย่างนี้ตบกันหนึ่งเด้ให้จำคิดทาตะพอกนี่ปรองปรีดหนึ่งเธอตรมเต้าว่าเนี่ยนั่นหนึ่งมาเพื่อการเมาอนักกราวกราวนี่จีดหนึ่งเธอเอาตรมเต้าโปรธาบาทามันตรมเต้าเตยยิงพดังบ่าโปรธาเรื่องนี้ยังไอพดังบ้านเครื่องกระถางยืมมันต้องจูนจะได้ว่าให้มียาเย็ดยิงเต้าการตามกีทัวเครื่องกระถางแต่น่ายังเธอไอประเดี๋ยวนะตามกีทัวมันอาเงินบานเตยมาเวทเต้าตัดไปทั้งสกอลทั้งโปรทั้งขับทั้งไอ้นั่งไปช่วยเนี่ย
Cảm ơn là ơ, bà bà thôi nà, tao rửa vấy, xong cầm mình vô ra. Cảm ơn dùm nô xua thả ta prạc mà rôi đô la bà trăm xăm ní. Ngài băng, mình tích mà đông, bán đa dư tế, bán đề giảm mà đông, buôn đập đô la, ấy dân. Xong tôi cho, rồi thảo viên cầm mình chạy trang đi nà nà thế, ấy khí rồi trang bóng. Và để xin hát xong ở bán cực mà rôi đô la tập mà đông tấu, rồi chùm nôn xùm mà chích là bao dương, hình chùm nôn trang. Nên chuyện rạc rồi nhẹ nó. Bạn sẽ mà chết bởi đây cô chẳng pro chẳng xây xong xoay tọc ở nâng xong ngon nâng xong nua xong đi khó. Nên dồn sọc dạng nà, mình dồn sọc dạng nà xong phụ rồi sắp mọc trạp chấm và bán trạp lộp dọc sơ run lộp khen nất sọc là kia nhẹ tổ tù khó trâu hơn án đi bà. Mà mên sẽ mà chết nghỉ nuôn và càng nhẹ đáy. Khi xong mà khi xong thà lộp tờ thiên, áo xương xong ai lộp, đọc luôn chèn tâu. Vậy bà khi tờ tù skâu thà lộp miến, tuôn là ti xong khánh thông ca bằng cách bài hằng cố tại xa nạ ni. Nằm bây cùng màu miền bà nhà hai tràn tiết xong ai lộp, đọc luôn chèn tâu, tục ai kế chạc ca thì thà anh chân bà. Lộp quả chá nà ta hai tục ai kế thơ lăng đi. Cùng lúc đại châu mà tiết bà rương ca ca như nương bằng phía cháu, ta xong ai lốt đọc luôn tranh tư. Đầm bây ai nẹ thầm mây châu máu kế cắt cả bàn tình tay tình chương màu sẽ bắt ra anh chân tớ. Rứt kịch tha mình tên ọc này, anh ạ. Ok, bà ta kịch thành chân xong cầm mình đang nghỉ dễ ra, nít kèm là chế dùng lá rồi mình thẹt nẹ cầm trồ. Bà ta bên đi, ngay đi, xong cầm bàn tập tư xong bót mùi tiết. ปีโลบองปาปิยงพร้อมแต่งใช้มวยฉบับโลกเซนมาดิชไนบ่าจำเรียบมาโลกซานสวิตซ์สมเกียรติเชียงชาใช้มวยสินลักเมียนติดตะปีไว้ดอลลาร์นี้มวยไทยสำหรับโจขนมโจรวมขนมลอตเตอรี่พูลบาเลนชนาวนึงหายมวยไทยเกียรติสำหรับการช่วยอุปถัมภ์กับชุดขมายดิบบล็อกเชื่อมมันเติมบางแค่มากนิดหน่อยอยู่มาดองบ่นอ มาสมอคุณมาให้นำหนึ่งจัดการเรื่องสนาวบาร์สนาวกำปองแต่สมไอโลกึมจันว่องพญาไอกระซาเดโลบานตัวหายตระพร้อมเรียกร้องเอามักยมเอาเพราะถ้ายมหนึ่งจัดการถวายขอเตรียมงานต้องไปโต้ให้แค่นี้ก็เรียนโจมาชาเนี่ยทีสบาร์แล้วนี่มันติดใจสมเนี่ยไอบาร์ได้ยมสมอันสมบัติระบบหลุดบองกับยังต่อพีเอสโปรสคริปต์ดัมเราจะนั่งจำบางสไนด์กลุ่มนิดมันบริษัทฟรีสำหรับเจเบสอินคัมแบบเจประจำโนลเจมูลฐานคือเอาโจมาเจเรื่อยๆเราสู้ท่าตาเราคิดอย่างนั้นได้แบบประเซนต์เจโรคางกราวบางชราญโดยเจไปใช้โจบนเตียนเซ็งเซ็งหรือมวยดอนเนชั่นเอาไว้นำมวยนู้ เบสินคัมก็เท่าแต่เนียนเพราะเวียดเตียนตัวเกียงจำนวนดอกใส่ตีดเบสินคัมนี่อาจตกเจียฟลูมันนี้มาลองมาเก้ากับบานคือกลมเอาแต่เวียดดักโครงการจัดใจใจเวียจำนายทมทมนามุยโดยเจ็บบนโจชนำนี่เจดามเรื่องนี้ส่งช่วยจุมรุ่งให้คลางมันติดดมเบสสำหรับผ่อนบานมาจุมรุ่งเรื่องเบสมันนี้บางเลยค่ะสมาชิกจังอ้อ ได้เกียร์สมาชิกสถาปนิกเกียร์สมาชิกปีนเสร็จเนาะส่งช่วยมาชั้นมาโรยบ่ามาชั้นมาโรยเด็กยมเยอะยมเย็นปีกันเจ๋งมาชั้นปีโรยได้โดยในนามเย็นหมวยหุ้นเป็นโรยกันเต้าบ่าเรื่องนี้อาจหนึ่งกระเงินกระยมบรรทัดมาสั้นเกียร์สมาชิกส่งอ้อยอลสโลปหนึ่งกลุ่มนิดนี่ก็กลัวแต่ช่วยแค่บ่าเพราะยังเฟ้อดำไรเอาไอ้กลุ่มหุ้นเยอะ ให้เพื่อนทำนายเป็นหมกบานการมุ่นว่าจำสมานเป็นต่อบ่าโรเซธาการมุ่นคือทาอ่างเชื้อขนมไตรกัดเลาะหยกลุยจัดใจเพื่อเกิดกาตาไอเล่านึงอ่ะการกัดเชื้อเราตาเป็นต่อเพื่อต่อตัวทีสหรือไอ้บาลมมลมมไอชกบานชกเต้าหรือยากเวียคลายตัวเจี๊ยบไปล่องทีปีไอชกเป็นตัวหักขวางหาวิ่งผ่านไปนุ่ง ต่อพันธุ์เพียรในเจียปูงขมายคือรุกขเจียเชื้อพวกนี้ไอ้ให้ในเจียคอมพลีเมนต์ระบบขมายคอนเซ็ปต์มาระบบกลุ่มเด็กขมาย
ដែលយើងនឹងចង់កសាងឲ្យវាកើតមានឡើងបើអស់ឈើរលីងទៅបាទវាលែងមានសោភណភាពគេសុខចិត្តអត់លុយអត់កាក់តែគេមិនចាប់ឈើខ្វះខ្វះនោះទេគឺគេស្វាស្វែងរក alternative ណាក្រៅពីនេះបាទរឿងនេះគួរចាប់អារម្មណ៍បន្តិចកុំឲ្យវាជ្រុលក្បាលរពើតន់បាទស្ដីថាយើងត្រូវការពារដើមឈើទៅនៅនៅសល់នៅឡើយមែនទេគេកាប់អស់ទៅហើយអាឈើប្រកាសបានហ្នឹងក្រុមហ៊ុននោះចូលមកកាប់យកអស់រលីងហើយបានលុយមកប្រមាណជា100,000ដែរនោះក៏គេចាយខ្ទេចអស់ទៅហើយដែរទៀតតែមិនដឹងជានិយាយរងឯទេលោកបតិយងសរសេរជាបន្តថាក្នុងការរៀបចំគណៈកម្មាធិការថ្មីត្រូវតែ push បន្តិចព្រោះវាជាពេល transition ជាពេលអន្តរកាលពីមួយទៅមួយខ្ញុំមិនមានបំណងណាមួយចូលទៅក្នុងនោះទេតែជាទីប្រឹក្សានៅពីក្រៅជួយរវាងមើលហើយជួយតម្រែតម្រង់ផ្លូវឯងបាទប៉ុណ្្នឹងក៏អស្ចារ្យហើយបងមែនទេនឹងចង់បានលោកលោកណាមកធ្វើជាប្រធានទៅលោក James ណា James យ៉ៃខ្ញុំសូមស្នើលោក James យ៉ៃបាទទាំងចៃមកធ្វើជាប្រធានទៅយើងជួយពីខាងក្រៅទេមែនទេយើងរូនអ្នកមកជួយខាងទៀតដូចជាកញ្ញាស៊ិនធីវីនេះក៏នឹងមកជួយបានបាទនៅពេលណានឹងទំនេរពេលនេះនឹងចាប់រវល់ច្រើនរឿង UN រឿងកបៈឬអីហ្នឹងក៏ប៉ុន្តែអាចធ្វើប្លង់ឲ្យយើងដើរឲ្យត្រឹមត្រូវតាមច្បាប់បាទហើយមានក្មេងៗសម័យថ្មីហ្នឹងច្រើនអ្នកទៀតបាទតែគេអាចជួយបានគេអាចជួយបានបាទគេចង់ជួយព្រោះតែយើងបើកផ្លូវឲ្យគេជួយផងមកថាយើងបិទខ្លាចតែគេមកសម្ដាមតំណែងតំណែងអីហ្នឹងវាចប់រឿងដែរតែចាស់ជាច្រើនទៀតដែលគួរចង់ជំរាបតែចាំពេលក្រោយខ្ញុំនឹងលើកយកមកជំរាបថាត្រូវធ្វើដូចម្ដេចនោះសម្រាប់ពេលនេះខ្ញុំសូមបញ្ចប់តែប៉ុណ្ណឹងនេះគឺជាសំណេររបស់លោកបងម៉ុងប៉ាពីយ៉ុងបាទរឿងអស់នេះអាចនឹងវែងបន្តិចតែខ្ញុំសង្ឃឹមថាលោកអ្នកនាងដែលយកចិត្តទុកដាក់រឿងកសាងគម្រោងបរិយាអង្គររបស់យើងច្បាស់ជាមិនរំខានទេនឹងតាមស្ដាប់យ៉ាងយកចិត្តទុកដាក់ព្រោះថានេះគឺជាដូចលោកតាពីយងជំនាញបាញ់នេះជាអន្តរកាលហើយបាទខាងគណៈកម្មការចាស់លោកអោកសឿមបានប្រាប់ថាលោកចុះចេញពីតំណែងលោកឈប់ធ្វើហើយលោកឃើញព្រាន់លោកធ្វើមកយូរឆ្នាំហើយហើយក៏បានផលមកច្រើនណាស់ហើយគឺបានដីមកមួយដុំហើយនឹងដើមឈើដែលនៅសល់ដើមឈើធំធំល្អល្អគេកាប់យកអស់ដល់សារក្រញ៉េងក្រញ៉ងហើយនឹងអាពួកបន្លាយបាទមិនជាស្អីទេនឹងយើងសំណងដែលថាមានន័យពិតប្រាកដដែលយើងចង់សង់នោះវាអត់ទៅមានមកអំពីយើងមិនទៅមានប្លង់អត់ទៅមានផែនទីកាប់មានសំណងលោកគណៈសកលបានបញ្យល់ហើយថាតើស្ទឹកតទៅគឺដំណើរជំនាញតទៅគឺអ្វីយើងត្រូវឲ្យគេមកវាស់វែងរឿងដី92 acres ហើយនឹងធ្វើផែនទីធ្វើអីនឹងបាទមកធ្វើ plan មកធ្វើអីនឹងរឿងនេះមិនមែនធ្វើស្អែករួចទេត្រូវតែរៀបចំត្រូវតែមានលុយផងដូច្នេះហើយបានជាយើងស្នើច្រើនរឿងបាទជាការស្ដាប់ទៅវាវិលក្បងអស់មកជាសរុបខ្ញុំសូមគាំទ្រគំនិតរបស់លោកប៉ាពីយ៉ុងដែលជាគំនិតចាស់ទុំតាំងតពីរឿងសូមឲ្យសមាជិកជួយធ្វើវិភាគទានមួយហ៊ុនមួយហ៊ុន100ដុល្លារក្នុងមួយឆ្នាំបញ្ហាដែលត្រូវដោះស្រាយពេលនេះលោកក៏បានដោះស្រាយជូនហើយដូចជាអ្នកណាដែលមិនព្រមចេញក៏នឹងខ្វះភាពជាទី1បាទបានអតិភិទ្ធប្រយោជន៍ទេនោះឲ្យទៅនៅក្រោយដូច្នេះខ្ញុំសូមឲ្យលោកអ្នកនាងទាំងឡាយដែលប្រាថ្នាចូលរួមធ្វើឲ្យអភិមហាសបិនរបស់យើងខ្លាយទៅជាការពិតបាននោះអញ្ជើញមកចូលរួមបង្កើតគណៈកម្មការថ្មីបាទយើងត្រូវអនុវត្តតាមលក្ខន្តិកៈឲ្យបានយ៉ាងម៉ឺងម៉ាត់ហើយយ៉ាងដិតដល់ទៀតផងដូច្នេះពេលនេះយើងនឹងចាប់ដើមជីវិតថ្មីសកលាយថ្មីហើយនយោបាយថ្មីដែលនឹងប្រតិបត្តិតាមច្បាប់របស់ក្រុមហ៊ុនឲ្យបានត្រឹមត្រូវ
บาคาปีมาเซลเมนยมบาบังฟรองสมเด็จบอลโลกแคนาดาซับได้ปีกัจประชุมรบสมาชิกคณะกรรมการโปรเจกต์บัตรไรอังโก้ได้เกี่ยวกับจุงเคลนาไอชาร์ลอตบาโนฮังแวงนี้รบโลกไทยจันทีล่ะเจ้ามาฟรองมาจูนโลนเนียสดับสหายไอบันเชียร์ท่าเกี่ยวกับรักทางหนึ่งคือกับวอชเชอร์เรือประเทศกลุ่มโรมบรี องโกทไมแล้วจงชนะจงไข่อาทิตย์มาเพย์ปรัมปีนะอาทิตย์มาเพย์ปรัมปีออสเตรียไอ้นอกไทยนี่โลกคณะศพในเชลิกาคณะกรรมการปฏิบัติก็บางแค่บัญชีเรียนนิ่มโลกเนียงแต่เนื้อเสียชีวิตฟ้าโจลุยโจกะช่วย บริองโก้ขนมอบกาปิติบรรจุสามขมายการติดไงเศร้าทีมาเพย์ปรมใบเมษาตลอดตัวดิบบ้านยังบ้านตัวตัวปัจจัยจังอ้อประจำโนจังอ้อประมวลป้อนปีร้อยแปดสิบดอลลาร์น้องนู้นรวมจังปรมใบร้อยดอลลาร์เด็กย้อมบ้านตัวตัวให้บ้านยกตัวไอคิพองบ้านตัวปีบองโอนปีรับสิ่งเซ็งบ้านสำหรับ จุมเรียกชมอสจานดองหายไอ้บองโพนเมียนสัตย์เทียโจรูมเอาไอ้บรอยองโก้ความเย็นชาในมักนองสมภัยโตจ้ามันเมียนเปิลอ่านชมอสต่ออ้อจูโรนเมียนสัตย์เทียแล้วถ้ายังเมียนต่ออ้อมร้อยห้าสิบเป็นใบเนี่ยนะสมอคุณต่ออ้อเนี่ยแต่บางจุยมาหายมันเนี่ยร้อยปีร้อยละ ห้าสิบครั้งมาเพย์ครั้งมาห้าสิบครั้งมาเพย์ร้อยปีร้อยตัวอักุนมาตัวอักุนประจำโน่ประมวลปอนปีร้อยแปดสิบประกันไปสองครั้งอ๋ออ๋อผมปีร้อยดอลลาร์ตรงดนตรีกิโยมาปอนปีร้อยติงกังตรัตต์อ๋อผมหกสิบครั้งดอลลาร์ไอ้สันจะสองห้าสิบดอลลาร์ใครจ้างสมรำมาเพย์ดอลลาร์ เอาเต้าเนี่ยจำบริยังโก้บุญร้อยดอลลาร์บ่าแต่ใช้รู้นึงอ๋อปะปนนั่งบ่าหายโนซอลผมมวยป้อนผมใบร้อยสายสุพรรณดอลลาร์สมาชิกไหมปะปนใบร้อยใครหนึ่งบังลำแทนปีหุ่นปีเท็กซัสสมาชิกไหมปีนอร์ทโรไลนาผมเป็นใบปีเท็กซัสผมมวยร้อยดอลลาร์สำหรับงานผมใบป้อนผมปีร้อยสายสุพรรณ บ้านจูนเต้าเนี่ยใส่สกุลเทียนเดลหายแต่เจเฮรานิสเจเฮรานิการ์ก็ยืนบ่าโลกคณะศพกับบางชาติสกเรย์อัมพิวนิวนกน้องแคตตบันมุ้ยสุนลักในโลกบองฮอมาเลยตุ่มปัวเฟซบุ๊กกับบอลโลกหายนั้งระบบบริองโกเราเมียนโลกเอาซื้อมเจเนะจอฮัตเลคาเพราะโลกจีบเทียนบ่าสกเรย์จูนน้ำนั่ง มันเป็นเปียวเนียได้คือเสียสละชุนน้ำหนังก็อ่ะเปียวเนียก็ว่าได้ปีกาบัชนาทเชื่อเรื่องคณะกรรมการปฏิบัติอนาติปีสหกุมบริองโกเมียนกัตติยอสมชุนน้ำหนังดอกอ้อโลกลุกเสรีเชื่อสมาชิกสมาชิกาอัยบานเชียร์ถ้าคณะกรรมการปฏิบัติอนาติมุ้ยบันเราคำนัดหายดาวโยงติดตามแหล่งทางเด็กกะรบสหกุมบริองโก สหกุมไรอังโกส่งอัมพีวเนียดอกอ้อโลกลุกไรเชื่อสมาชิกสมาชิกาสถาปนิกนะสมาชิกสมาชิกาสถาปนิกนะดาวมีนบํานองจังบักชูชมอจะไปขิจวนประเทศสหกุมไรอังโกดําไปดักน้ำมันต่อสถาปนาสหกุมไรอังโกรบยืงมีนการีจุมร้านสำหรับสังคมขมายดามารวนเอาคราวประเทศอะไรฮะนี่โดยบานจุมเรียบมาข้างเลื่อน จูบอ้อมโลกลุกไรเชื่อสมาชิกสมาชิกาสถาปนิกเมตตาเป็นจูนชั่วมากคณะกรรมการเรียกจอมกับบอชนาวแต่บานมุ่งไงตีมาเพย์ไคออสเพียเราเป็นประมาณไงเดียดเรียบ่ะเดียดไงพดกำหนดหายไงกำหนดบอชนาวหนึ่งประพฤติเท่านั้นไงตีมาเพย์บัมปี้ไคออสเพียลงแต่โต้ตามอีเมลหรือตามวิดแคปชายตอบเมากคณะกรรมการเยอะตามอาศัยฐานทางเลือก ควรจะมีบรรทัดส่งจะตรงคณะกรรมการปฏิบัติลูกเอาเสื่อมตุลาสามเลขพรำร้อยเจ็ดสิบมุ้ยประมุ่ยร้อยสามสิบพรำสามสิบประบุญ
boreiangkonc@gmail.com ว่าคือถ้าเปเวเลียเวียคาวนาดหายในที่ว่าไปเรานี้เยอะไงที่ประมัยหายคณะกระดายเราเมียนปีสำหรับไงเทียดสมเจิงมาช้ำสมสนาโลกเจมส์ใหญ่เนอจอร์จาโลกเจเนตบาสตูสเตียคลังคลาเจียงเกกูเอาเก้าสัปดาห์กราบปีนี้ย้ำก็สมสนามาเนี่ยเทียดคือโลก ทักกันที่บ่าโลกเจียเนี่ยจำนวนช่วยดูหลุดดังเรื่องบ่าดังเรื่องดังราวเนี่ยได้ตั้งเครื่องประเทศมันจำไม่ตัวเครื่องการต่างอ้อเซ่บ่าเรื่องแต่ถ้าดังตัวเนี่ยตีเราบอกรุ่นเจียไว้บ่าเกิดการคลาสยังอาจจะเราเนี่ยจำนวนการโดยเช่นจำเรียบหายเนี่ยช่วยดูถึงทางกราวให้เนี่ยโลกเนี่ยเซ็นเซ็นเจียบ่าไม่ใช่ อาจเคยตกบ้านบาดเส้นเชียส้มบาส้มกาช่วยส้มสมนุยปีเม็ดระบายเยอะออกเนี่ยปีสมาชิกเซ็งเซ็งอารมณ์ยังไงเมื่อสถานที่กรอบประมาณไหนเนี่ยเย็นดังเรื่องไอประมาณเด็กสมองไปโตตอนแท้สำหรับสิ่งใดเมาส์ต้องมูลต้องสร้องคือเปรตเจ้าตรงนึงบริยังโกบริยังโกเราเมียนจำโนหรือเปล่าพระจำโนได้เยอะหนึ่งโรค การวิธีเทียบบ่าแต่วิธีดาวสเตเบิลดาวเจ็ดเบสิกเจียมูลฐานคือบางปีสมาชิกสถาปนิกหนึ่งลายนุ่งเป็นออฟเนียจุยบ่าถ้ายังอาจเทอร์ฟันเรซิงยังเราอาจลิงชาวหรือก็ยังอาจใจเดียวสมกลางปีเกปีโปรธาสมมังคลา มันเป็นเกี่ยวว่าไอ้กิจวัตรเด็กไอ้เกี่ยวว่าสหกุมว่าสนองเกี่ยวทางประวัติศาสตร์ทางศิลปะทางวัฒนธรรมว่าประท้วงว่าประเทศที่ยังเฟื่องกลุ่มโรงละอ้อจะอาจมาซ้อมกรานหรือประชิมุ้ยปีทางแรกออกบานอันนี้เรื่องได้ยินหนึ่งคิดตอนตุ้ดอันนี้เนี่ยมันสบายจิตใจกับเรา